อีกแล้ว อีกแล้วพี่น้อง ซื้อมาอีกแล้ว เฟอร์นิเจอร์พลาสติก โทรไปบอกหมู่ว่า มาต่อให้แหน่ ต่อบ่เป็น เฮ็ดบ่เป็น เทื่อที่แล้วที่เฮ็ดให้บ่ได้เบิ่งนำ คาแต่เว้า คาแต่ฝอย หมู่บอก มึงจะซื้อมาหยัง คิดฮอดเวลาย้ายแหน่บ่ดอก โอ้ย บ่ย้ายเด้อ มักห้องนี้แฮง เขาไล่ปานใดก็สิบ่ไปว่าติ โอ้ย คันย้ายห้องก็คือสิได้ทิ้งเบิดนี่ล่ะ บ่ขนไปนำดอก เฟอร์นิเจอร์พลาสตงพลาสติก ซื้อมาเพราะว่าของกระจุกกระจิกมันหลายเนาะ อีพ่อถามว่าเฮ็ดงานเงินไปใสเบิดนี่ล่ะ อีพ่อเบิ่งเอาอยู่ในห้องนี่ล่ะ แม่นเบิด อายะอยู่นี่ล่ะ จักกะซื้ออิหยังมาแหน่ บ่มีฮอดหม่องเมี้ยนหม่องวาง ต้องก็ซื้อกล่องพลาสติกมาใส่ เต็มห้อง ห้องน้อยๆ บ่มีฮอดหม่องทางย่าง ซื้อมายัดเต็มอายะ เขาบอกว่า ห้องน้อยๆ ของหลาย ต้องออกกำลังกายให้หุ่นจ่อยๆ จั่งค่อยสิมีฮูย่าง อย่าสิอ้วนเด้อ ก็อ้วนๆ จ่อยๆ อ้วนๆ จ่อยๆ อยู่นี่ล่ะ เมื่อย เฮ็ดงานหลายก็เมื่อย บ่มีแฮงฮอดออกกำลังกาย กิน กิน เฮ็ดงาน กิน เฮ็ดงาน กิน เฮ็ดงาน เอา เอา สิเฮ็ดจั่งใด เอา บัดนี้ของหก บ่มีหม่องเมี้ยน เอา นั่งคิด เอ้า เก็บไปทางใดดีน้อ ห้องน้อยๆ เอ้า เบิ่ง หกอายะอยู่ พุ้นน่ะ พุ้นน่ะของฮะ สมมุติตุนไว้